হালকা চুল কিল্লে লাগাইতে? দেখতে শাহরুখ খানের মতো লাগবো। তো শাহরুখ খানের মতো লাগলে আর কি লাভ? শাহরুখ খানের মতো তোমার মতো বয়স অইছে। মনে করো যে, হে বেডা যদি না কয়ে থাকতে রে, হালকা চুল লাগা, তুমি পারতা না কা? আহা, আঁই হালকা চুল লাগাইয়ারে কি আঁই ফিল্মর মধ্যে অভিনয় গইজ্জুম না? রাস্তা দিয়ে আইট্টা যাইবা, মাইনষে কইবো ওই যে শাহরুখ খান যাইতাছে। হ্যাঁ, আপনে গেলে কইবো বয়স অই গেছে গা। তোমার বয়স কত অইছে? বয়স বেশি অয় নাই তো। হ্যাঁ। না, 12 বছর। তোর আব্বার বয়স 12 বছর নি? আম্মা। আঁর বয়স 36 বছর। না, ঠিক। আরে কেন? আমি কই কি, আব্বা, ওটা লাগাও, দেখতে সুন্দর লাগবো। আর তাছাড়া তুমি জিন্সের প্যান্ট পরবা, এটি পরবা না। শার্ট পরবা, গেঞ্জি পরবা, সুন্দর সুন্দর। আর দামি চক্কর বক্কর ইয়া পরবা। ইতা আসলে আঁরে দেইত্তারে তো, ছোডত্তুন অইতে আঁর এডে আছে। ইতার বাপ মরি গিয়ে দে, এত্তে ইতে ইতার বাপর, ইতার মাত্তুন অনর আগে ইতার বাপ মরি গিয়ে গই। ইতে এত্তেত্তুন অইতে দেইক্কে দে আঁরে, এইল্লা বুলি আঁরে ডাকে দে বাপ। ইতে আঁর উদ্দে আবদার গরে দে, ইন কিছু মনে ন গইজ্জে। আচ্ছা, ঠিক আছে, তুই যেতা হর, এইবার ঈদর মধ্যে আঁই গেঞ্জি ফইজ্জুম। হ্যাঁ। জিন্সর প্যান্ট ফইজ্জুম। বাহ! হসুরা লাগাইয়ুম, কি হস? আচ্ছা, অনেক সুন্দর লাগবো। হ্যাঁ? এই চ, তুই জুয়ান অই, মাইয়াফোয়া উগ্গো ফডাইতারা নি সবই। ধর, কি সিনেমার নায়িকা উগ্গো বিয়া গইজ্জুম না রে? নায়িকা তো তোমার পাশেই আছে, দেখ, আমার আবার আর ও মা, ইন্দি ঠিক আছে। দেখি রে? এনে সামনে ইন্দি ঠিক আছে। না, না, ইতে ফোয়া ভালা না, না। আচ্ছা, ঠিক আছে। ঠিক আছে, ঠিক আছে। এহন যাইয়ারে হাজ কাম গর গই, বাজি ঈদ আই যার গই। হ্যাঁ। ঈদর বউত কাজ কাম বাকি আছে, তোর লাই তোর বেয়াগিন কিনিবা লাই। হ্যাঁ, আমরা কাজ কাম সব শেষ করেছি। গরু দুটারে পানি দিয়ে খাওয়াইছি, ঘাস খাওয়াইছি। হ্যাঁ। আর মাঠের মধ্যে আরো খেলতাছে। আর ওই যে পুষ্কুনিতে খাবার দিয়ে, খাওন দিয়েছি। খইল টইল দিছস, খইল? খইল দিছি, ভুসি দিছি। বাহ, ঠিক আছে। দেখছি কি না, ইয়া, বুসুনিরে হইস না দুবের লাই? হ্যাঁ, বুসুনি, আরে বুসুনিরে কইছি মানে কি, নাহলে কান দিতে দিমু। ওর দোয়া মোয়া ভালো না, কাম ঠিক আছে, ইতা আর হওয়ার হইল। ইতা ঠিক আছে, বড় হাম্মা ফোয়া। আঁর ভাইনে এদ্দিন ইচ্ছা। হ্যাঁ। অমাইনষর ফোয়া অইল যখন হামর ন। ইতা হালি হারাদিন ফান খাওন, রোজা ন রাখে, হনো কিছু ফান খাইবে আর গলাবাজি গরিবে। ইতারে হন সময় আঁই দুম গরি মারি। হ্যাঁ। একবারে ঠান্ডা গরি ফেলাই ঠিক নেই। আব্বা, ওই যে ইদ্দিস ভাইয়া আছে না, ইদ্দিস ভাইয়া খালি আমারে দৌড়ায়। ইতার আছে না রে। এই যে, দেখছেন, দেখছেন। এই। দেখছেন, আমার ভাই, ভাই, দেখছেন, দেখছেন। আম্মা। হ্যাঁ? ইয়া, ইতে তোমার বাপ কিল্লা ডাকে? আহা, ইতে আঁরে রাজিয়া বাপ ডাকে, গুরাত্তুন অইতে আঁরে বাপ ডাকে। ইতে কিয়ল্লা বাপ ডাইবো তোমারে? তোমারে বাপ ডাকিলে তোমার ফোয়া সাইন্দে ডাইবো দে। আর মৌ ডাকিলে আঁই ডাকিম দে। ইতে হত ফেতেনি গরের ফেতেনি, হত। আমি কই, ভাইয়া, আমার আব্বা আম্মা এই বাড়িতে কাম করছে, হ্যাঁ? তো? তারপরে আমি পয়দা অইছি, আমার আব্বা আম্মা মরে গেছে গা। তো তারপরে ওনার হাত ধরে বড় অইছি। বড় অইছি না, ছোট তো বড় অইছি, তাহলে দেখতে দেখতে এই জায়গায় আমার আব্বা। আঁর তো মনে হদ্দে কি হইতারা না, আঁর মামু ইতার মারে বিয়া গইজ্জে। হেই, কথাবার্তা সুন্দর গরি হই। কি? আর নইলে ইতার নান উগ্গা গরো, সব তোমারে বাপ ডাইবো হন চাও। এই আলার ফালা। তুই বাপ ডাইবল্লা আর মানুষ ন ফদ্দে। উরা তুই ফথ ঘাটর মানুষ, তুই ফথ ঘাটর মাইনষর নান তাবি দে না। এ, তুই এডা, আমু তুই ইতারে এডে জাগাতে নাই দিও। ইতারে দিবা তো উড়ে, উড়ে গিয়ার মাঝে ফাঁক গরর ওই সাইডে তুই গিয়া। ইতার মা তো, ইতার মা এডে হাম গইত্তো। ইতার বাপ ইতে ওই বার এক মাস আগে মারা গেইয়্যে। তো ইতে জন্মর ফরত্তুন তো মামু দুরুদুরি গইত্তো, ইয়া গইত্তো, ইতার মারে সাহায্য সহযোগিতা। সাহায্য সহযোগিতা গইত্তো না তো নয়, আঁর মনে হদ্দে আঁর মামু ইতার মার লই লুচ্চা গইত্তো যাবে না। এই, গালে আর দিবি না। আর নইলে ইতে তোমার বাপ ডাইবো কইতে। তো কি অইতো বাপ ডাকি? এই লে ডাই ন ফারিবো। হ্যাঁ? না, আমি তো তোমার আব্বা ডাকবো। এই, এই। আহা, তুই আর তোর লাই বুলি আরে কি, ইতে দায়িত্ব ছিল না, এরে, ইতে হাত দম, কি, ইতে তো মাইর ইতে দৌড়াই দিবে লো। আঁই দরকার অইলে সর আর পানি। না, ইতে তাইবো, ইতে তাইবো। গিয়া, আঁরা এহন মার্কেটত যাইয়ুম, বুঝছো না? আঁই ন যাইয়ুম, আঁই তোঁয়ারার ফোয়ারে মার্কেটত ন যাইয়ুম। তোঁয়ারার মানুষ হারাপ অই গিয়ে গই, তোঁয়ারার মান সম্মান বলতে তোঁয়ারা কিছু ন চিনো বা আছে। উগ্গো শহরত তো তোঁয়ারে বাপ ডাকে। ওটাই দিচ্ছে, তুই কথাবার্তা বেশি হর। তোর তো গাল ন যতর, এত হতা, এরা দিন ফান খাস, রোজা রমজানর দিনর মধ্যে ফান খাইয়ারে তুই বাইরে, তোর তো লজ্জা শরম ন লাই? লজ্জা শরম কা লাইতো? মানুষ কি সবসময় রোজা থাইতে পারে নাকি? মাইয়াফোয়াইন্তে এক মাসর ভিতর সাতটা রোজা ন থাকে। তো তোমার ফোয়াইন কিল্লা রোজা থাকে? আঁরা কেনে 30টা রোজা থাকি? তুমি থাকো, তুমি বুর লাগে, এতল্লাই ন থাকি। বুর ন লাগিব না, তুই যে ভাষণ দস, মাইনষে, রাস্তা রাস্তা যাই না, ট ট গরি গরি ভাষণ দস না। যা, হাম গর গই, এহন যাইয়ারে হাম গর গই। টিঁয়া দছে 2000। কিল্লে? আর কিয়ল্লা বলে, ফানর দোয়ানত হাইল্লা 1800 টিঁয়া ফারা তো। দেইক্কো নি? ওডা, আঁরে ফাইয়্যো দে এরিকাত। 3000 দঅ এক্কেবারে। কি 3000? 500 টিঁয়া ল। 500 টিঁয়া কেইতাম বাদে হতা হইলা তো না, আঁর তো এডে বাইক্কা দোয়ানত টিঁয়া বাদে। ওডা রোজা রমজান নিয়া, আঁর খরচ নাই নিয়া। খরচ, আঁর খরচ হনে দিবো? আচ্ছা, 1000 ল। 1000 ন, আঁর তো বরাবর 3000 দঅ, 3000 দঅ। তুই চাইলি যে 2000, ইয়া হদ্দে 3000 দঅ। যা, যা, তুই যা। ঠিক আছে, তোঁয়াত্তু লইয়া লইয়া হারবারি কোয়ালার দে, 1000 টিঁয়া দের। আচ্ছা, ল, আচ্ছা, 500 টিঁয়া দে। ধর, যা। থাইস, ইতারে ন মারিস, শাইনারে ন মারিস। আর ইতে যদি নেক্সট টাইম তোঁয়ারে বাপ ডাইক্কে দে অয়, ইতার গালি না ডাইরেক্ট সিলাই ফেলাইয়ুম। এমন সিলাই ফেলাইয়ুম। দেখোস না, ইতাল্লাই ফাল্লার, আঁর ঘরর চঅর ফোয়া পর্যন্ত যাইবো গই ফাল্লার। আচ্ছা, সাহেব, তাড়াতাড়ি রেডি অ, বাজার যাই, বাজার যাই। সাহেব, রেডি অ, রেডি অ, হসর ফাল্টো। গিয়ে দে হরে এনগরি মইত্তো। কি রে? তুই এডে কে মন হারাপ গরি বই থাইক্কস? আফা, একটা কথা কমু? কি হতা হ? আচ্ছা, আমি যদি তোমার আব্বারে আব্বা কই, এতে তুমি কষ্ট পাইবা? তোর হত সাহস, তুই অইলি আঁর ঘরর চঅর। তুই চাকররে আঁর বাফরে কেনে আব্বা ডাকিবি? তোরে হইয়ি দে সকালবেলা আঁর হঅর গুন ধুই দিবার লাই। তুই হঅর ন ধুয়স, হঅর বাথরুমত ডালাই রাইক্কস। সমস্যা কি? আফা, আমি সব ধুমু, আস্তে আস্তে সব ধুমু। আমি তোর তো যদি শরীলত গম ন লাগিলে ও ভাই, তুই ওষুধ খাবি। তোর তো তারপরও যদি ভালা ন লাগিলে যই, তোরে মানা গইজ্জে হনে, ধরি রাইক্কে নে কেউ? না, মানে আফা, আমার মন আজকে সকাল থেকে খারাপ। তোর মন তো 12 মাস খারাপই থাকে। না, মানে কইছিলাম কি আফা, একটা কথা কমু? কি কথা? আচ্ছা, আমি যদি আপনার আব্বারে আব্বা কই আর আপনার মারে যদি মা কই, আপনি কি কষ্ট পাইবেন? কি? তোর এত বড় সাহস, তুই আঁর ঘরর চঅর চাকর, তুই আঁর মা বাফরে মা বাফ ডাকিবল্লা বই থাইক্কস দে, তোর এত বড় স্বপ্ন? না মানে, ডাকলাম আর কি। কিয়ল্লা, কিয়ল্লা ডাকাইছি তুই? তুই আঁর বাফরে কিয়ল্লা বাফ ডাকি? তুই বাফ ডাকির মতো তোর যোগ্য অইয়ে না ওরা। আসলে আমার আব্বা আম্মা তো আপনাগো বাড়িতে কাম করছে। আমি যখন পৃথিবীতে আইমু তার এক মাস আগে নাকি আব্বায় মরে গেছে গা। তারপরে আমি যখন পৃথিবীতে আইছি তখন তার পর পরই নাকি আমার মায় মরে গেছে গা, যখন আঁরা আইছি। তোর হত সাহস, তোর মারে আঁর বাফরে বাফ ডাকিলে বই থাইক্কস দে। কিরে, এই পরে কথা হইস। বাদ দঅ, এতার কেন সাহস দেইক্কস না? ইতে আঁর মারে দিন আঁর বাফরে মা বাফ ডাকিলে বই থাইক্কে দে। চাকরর বাচ্চা চাকর। এই, তোরে লন্ড্রি দিবার লাই হদ্দিন দিন হডে? ও, কাপড় ধোয়ানোর কথা কইছেন লন্ড্রি? ভুলে গেছে গা, ভুলে গেছে, মনে নাই। চাকরের বাচ্চা চাকর, হুত্তুন, ভুলর কা? ওই, খাইতে তো মন ভুলি না যাস। দেখি তো আব্বার আব্বার হস। আর কি? কি হইছে তুই? ইতে বলে আঁর মারে দিন বাফরে বাফ ডাকিলে বই থাইক্কে দে। ও, আঁর বেডিরে ইতে বাফ ডাকে দে? হ্যাঁ। ওই, ফকির, এই সস্তা মুখ দিয়ে তুই কিভাবে আঁর বাফরে, আঁর বেডিরে কিভাবে বাফ ডাকস? না, মানে আমি তো পয়দা করা আপনার আব্বারে আর আপনার আম্মারে দেখছি। তো আমি তো আব্বা ডাকলে কি সমস্যা? আপনার ঘরর তো আব্বা, আমার আব্বা ডাকলে সমস্যা কি? আমি কি দামি তুমি কিছু চাইছি? আমি কাপড় চাপড় চাইছি? চুপ! বেডা হুত্তুন, এই! তুই বাফ ডাকিবার যোগ্য অইস না বেডা। আঁর বাফত্তুন যা বাড়ি গাড়ি, আঁরাত্তুন যা আছে, তুই ফকিন্নির ফুয়া কিল্লাই বাফ ডাকর দে? বদ্দা, ন মাইত্তো, এতার প্ল্যানিং আঁই বুইজ্জি। এতে আঁর মারে বাফরে বাফ ডাকি ভুলাই গালাই মনগান নরম গরি, আঁরার জাগা সম্পত্তি মনে হয় ভাগ লইবল্লা বই থাইক্কে দে। আল্লাহ, বিশ্বাস করো ভাইয়া, আমার এটা নিয়ত নাই। জাগা সম্পত্তি আমি কি করমু? আমি কি কবর লই যামু? কবর লই যাইবা না, তোঁয়ারা ছোড লোকর, তোঁয়ারা ছোড লোকর হদ্দুর যাইত পারি না, আঁরার জানা আছে। তোর মতো ছোড লোকরে বিশ্বাস করি মা বাফ ডাকে না, জাগা সম্পদ লইবার লাই এই সুযোগ তুই পাবি নি। হ্যাঁ ভাইয়া, আমি তো ছোট তো বড় হইছি, তোমার লগে খেলাধুলা করছি। আমার কি আত্মীয় স্বজন কেউ আছে? ভাই বাদা কেউ আছে? আঁরা খেলাধুলা গইজ্জি দে ন বুঝি গইজ্জি দে, আত্মীয় স্বজন থাকবা ন থাকে তো কিছু না, তোঁয়ার ঘরর চঅর নাং তা হইলে থাকিবি, তাই ন হইলে যই। Get out. এই, ছোটত্তুন বড় আচ্ছা। তোরে লাগছে দে আঁরারে চাইবার লাই, খেলাধুলার সাথী হিসেবে। তুই এখন আঁরার ঘরর চঅর মতো থাকবি। আচ্ছা, আমি কি, তোমরা যদি বাইর তো, আফা, ভাইয়া, তা আমি কই যামু? আমার দুনিয়া আচ্ছা, তোরে বাইর গইত্তাম ন, তোর তো দুনিয়াত কেউ নাই, তুই এডে থাক, তবে চঅর নাং গরি তাই হইলে থাকিবি, তাই ন হইলে যাবি গই। আর সুন্দর গরি হতা যিন যিন হয়, বেগ্গুন মাথাত ঢুকাই লইবি, হাম সুন্দর সুন্দর গরি টাইম মতন গরি দিবি। এই, তোরে কিভাবে বাইর গরন পরে, আঁত্তুন জানা আছে। বদ্দা, তাইলে তো নবার বেড়া তারে গেটটা ধরি ইক্কা ভিতরে ফাটাই দন, হাম গরিবার লাই। ছোড লোকর বাচ্চা। জি ভাইয়া। যা। দূরা, বেয়াদব। বদ্দা, এই ঘরত আইয়ো। এইসব ছোড লোকরে কিভাবে চেষ্টা গরন পরে, ঠিক আছে না? কুত্তার। বউ, বউ, আরে তাড়াতাড়ি দরজা খুলো। আরে কি হলো? আরে সর্বনাশ হয়ে গেছে গা। কি বলো? তুমি কিছু খবর পাও নাই? আর তোমার আব্বা অসুস্থ, হাসপাতালে নিয়ে গেছে। কি হদ্দে তুই ইগিন? হত্তে লই গিয়ে দে? আরে হো, আমি তো এত কিছু জানি না, তবে তোমার বোন আমারে ফোন দিছে, ফোন দিয়া একটু আগে আমারে এই খবরটা দিছে। এখন আমিও তো বুঝতাছি না কেমনে অইলো, কোন সময় অইলো। আচ্ছা ঠিক আছে, বাদ দাও, এখন আর ঘরে থাকার দরকার নাই, তাড়াতাড়ি চলো, আর দাঁড়া থেকে দরকার নাই। ডাক্তার সাব, আঁর আব্বাত্তুন কি অইয়ে এক্কান হন না তাড়াতাড়ি, আঁর মন তো ন মানে। আচ্ছা, ডাক্তার, আঁর কিডনির পরীক্ষা বেগ্গিন তো অইয়ে। হনো সমস্যা আছে না কেন হঅ না। আঁই তো আর থিয়াইতো ন ফারির, বইতো ন ফারির, নিয়াসও ফালাই ন ফারির, হাঁড়িও হাঁড়ি ন ফারির। আঁর তো ফস্রা ফস্রা বন্ধ অই গিয়ে গই, আঁর পেট ফুলি যার গই, আঁই কি গো, আঁই তো হই ন ফারি, আঁর চোগে কিছু ন দেখি। আচ্ছা, অনে অধৈর্য ন অইয়ন, আঁই রিপোর্টটি চাই, আঁই অনর বাচ্চারে জানাই। এক্কা তাড়াতাড়ি হন না। ডাক্তার সাব, আঁর আব্বার কিডনি ফুলিছে। অনর আব্বার রিপোর্টে যিন আঁই দেখি, অনর আব্বার কিডনি দুনুয়া ড্যামেজ অইয়ে। এবং এই আজিয়াত্তুন অনর বাবারে যদি বাঁচাইতে চান, তো আজিয়াত্তুন অনর ডায়ালাইসিস শুরু গরি দেন গরি। তাইলে ডাক্তার, যে হদিন আছে, কিডনি ট্রান্সফার গরিবার আগে ডায়ালাইসিস গরা ফরিবো। অবশ্যই। ঠিক আছে ডাক্তার, কিডনি সম্পর্কে আঁই বুঝি, আঁর তো অভিজ্ঞতা আছে। তুঁই আগে আঁরে ডায়ালাইসিসর ব্যবস্থা গরি দিও নি, মেডিকেলত গরাই দিলে ভালা অয়। জি, জি। ডায়ালাইসিসর ব্যবস্থা গরি, কিডনি ট্রান্সপ্লান্টর ব্যাপারে, জি, জি। আঁর তো ফুয়াছা আত্মীয় স্বজন বউত আছে। জি, জি। আর যে হনো কিয়র একজনর আঁর রক্ত মিলি যাইবো, গ্রুপ মিলি গেলে গই, জি, জি। ইতারা আঁরে কিডনি দিবো, আঁরে বাঁচাইবো ইতারা। আচ্ছা, অনে টেনশন ন গইজ্জন, আঁই বেক অনর ফুয়াছা, ফুয়ারে হই দির, ন বুঝন, যিয়ান যিয়ান গরন ফরিবো। আঁই যিয়ান যিয়ান হই, ইয়ান এভাবে এভাবে গরিলে অনর বাবারে বাঁচাইত ফারিবান। জি, ডাক্তার সাব, আঁরা শীঘ্রই স্টেপ লইম আঁরা। আর অনর বাবা যিয়ান হর, ইয়ান আঁই মেডিকেল রেফার গরি দির, ন বুঝন, অনরা হালিয়াত্তুন ইয়ান শুরু গরি দিবান। অনে যেভাবে যেভাবে হইয়ন, এভাবে আঁরা স্টেপ লইম। দ্রুত যেন কি আরোগ্য অয়, এক্কান দোয়া গরিবেন। তুঁই সরাসরি যাইয়েরে, ইমার্জেন্সি যাইয়েরে, আঁর নাম্মান হইবান। ন বুঝন, এরে ডাক্তার খুরশিদুল আলম সুজন প্রকাশ ইমরান চৌধুরী। আচ্ছা, আচ্ছা। ওর হাছে যাইয়েরে আঁর নাম্মান হইলে, ইয়ান দেখাই লই যাইবো, আঁই রেফার গরি দিয়াম। আচ্ছা, আচ্ছা। আব্বা, আব্বা, ধরো। ঠিক আছে, ডাক্তার, যাই গি, আসসালামু আলাইকুম। রোগ ভোগ অইলে বেক্কিন আল্লাহ পাকর রব্বুল আলামিনর হুকুম। জি, জি, দোয়া গরি। ন বুঝন, আল্লাহর হাছে আঁইও দোয়া গরি, ইনশাআল্লাহ। অনরাও চেষ্টা গরিবান ফুয়াল বেক্কুনে। আচ্ছা, বাদ দে, হাঁদাহাঁদি ন গরি। বেশি খারাপ লাগে দে। হাঁদাহাঁদি ন গরি। আঁর মাইয়া ফুয়া বেগ্গুনরে খবর দে। ইয়া, এক্কান হাম গরো। তুঁই আঁর মাইয়ারে কল দিও, আঁর ফুয়ার ইয়াইন্নারে কল দিও, এই ইদ্রিছারে কল দে। আচ্ছা। শামিন না ওডা আছে, তারারে কল দে। আঁরে এক্কান হুতে দে। হ্যাঁ, এই হুতে দে। আব্বারে হুতে দে। আব্বারে কল দে, দেখবে আবার যা। আব্বা, ওষুধ আগে নাই, এখন কল দিই কেন? আইতে হবে, ঘুমাই। আব্বা, হ্যাঁ। আব্বা, তুঁই তো মাইনষর হতি ন গরো। তোঁয়ার কে এত বেরাম, বেরাম। না, বেরাম। ও, বালা মাইনষরে বলে, জি। আল্লাহ ইন দিয়ার পরীক্ষা গরে, ন বুঝস? ও, না, আঁরা ছোটত্তুন বড় গইজ্জি তো, কেউরে টেঁয়া মারি ন, কেউর হক ন ধরো। তারপরে কে আল্লাহ তোরে এত বেরাম দিয়ে, আব্বা? এই আল্লাহ পরীক্ষা গরে, ন বুঝস? তুই যে আঁর বটগাছ, তোর মধ্যে আরো তো বইনরে দিলে, ভাইরে দিলে, অনুভূতি। না, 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 না। ইতারা আর দিয়ে দেবে একদিন, যত বলা মুসিবত বেক আঁর উদ্দে যাক, তখন আমার এই তো ফোন করে লাইসেন্স নাই। আমা! অ ফুত, তোর বাবার তো বেশি অসুখ। তুই যত সম্ভব তাড়াতাড়ি চলি আইস না। ও, ডাক্তারে রিপোর্ট চাইয়ে না, হইয়্যে অ ফুত, তুই আইলে বেক হইয়্যে। তুই তাড়াতাড়ি চলি আয় অ ফুত। আচ্ছা, আম্মা রাহি। দুলাভাই, আসসালামু আলাইকুম। এডে তো আঁর আব্বাত্তু বিশাল বড় এক্কান রোগ ধরা হাইয়ে, বুইজ্জন না? অনে হডে আছন? তাড়াতাড়ি আঁর আব্বারে চাইতে আইয়ন, আঁর আব্বায় অনরে ডাহের। আঁই দু হত হই ন ফারি, অনরা এডে আইয়ন, আইলে তারপর বুঝিবান, উনিবান। আচ্ছা, এক্কানা তাড়াতাড়ি আইয়ন, ফাইল্লে আফারে লই আইস্যন। কেন? আচ্ছা দুলাভাই, আঁই রাহির, আসসালামু আলাইকুম। আব্বারে। আঁর মাইয়াটা ইয়ে নয় হচ্ছে। আইয়ের, আইয়ের, আঁরা বছর মাইয়া ফুয়া, মাইয়া মাইয়া গরি জীবন যাপন দিল। দুলাভাই, আব্বা, আব্বা, আপনার কি হইছে, হ্যাঁ? ও যা, আর জামাই। আমার অ্যাক্সিডেন্টটা, কিন্তু বাবা, বাবা। ও ভাই, জামাই, কি হইছে না হইও? আর বাতাস শেষ, শেষ। না, না, অফুত শেষ কি হইছে? ও জামাই। এন কিছু ন। আঁর কিডনি দুয়া ড্যামেজ অই গিয়ে গই। কিডনি ড্যামেজ অইলে আঁর তো ফুয়া আছে তো, আঁর ফুয়া আছে তো। কিডনি তারা দিবো। তো সাময়িক এক্কান অসুখ লাগেদ্দে দে। ওই এহন ডায়ালিসিস শুরু অইয়ে না, বুঝো? হ্যাঁ। ভালা অইয়ে, এক্কান দোয়া গইত্তো অইবো, তোঁয়ার মা বাবারে হইয়ো যে আঁর লাই দোয়া গইত্তো। বুইজ্জো না? বুঝছি। তোঁয়ারা আইস্যো বুলি আঁর মাইয়াও আইস্যে, আঁত্তু এক্কান শান্তি লাগে। আব্বা, তাহলে তো এটা বিশাল বড় মুশকিল। আপনার যে কিডনি ড্যামেজ হয়ে গেছে, অবশ্যই আপনারে হাসপাতালে নিতে হবে। আর একটা কিডনি, এটা সমাধান করতে হলে মেলা টাকার ব্যাপার স্যাপার। আপনি এক কাজ করেন, আপনার তো এরকম টাকা পয়সা নাই, তাহলে আপনার একটা জমি আছে না, ওই জমিটা বিক্রি করে দেন, আমি রেজিস্ট্রি করে দিয়ে দিব। না বাবা, আঁত্তু জাগা জমি রেজিস্ট্রি গরন। আঁর ফুয়া আছে তো, আঁর ফুয়া কিডনি দিবো, আঁর বউয়ে কিডনি দিবো, আঁর মাইয়া কিডনি দিবো, আঁত্তু একটা কিডনি দিলে। একজনত্তুন উগ্গুয়া কিডনি লইলে আঁই ভালা অই যাইয়ুম গই। জুনু, তুই তো আঁর বড় ফুয়া। আঁর মনে অদ্দে তোর কিডনি উয়া বড় গরিয়েরে আঁর এডে লাগাই দিলে, তোর তো দুয়া আছে তো। তুই উগ্গুয়া লাগাই দিলে আঁই উয়ারে গম অই যাইয়ুম গই। আঁর লাই আর তোরার তো টেনশন গরন ফইত্তো ন তো। আঁই আবার টিয়া ফইসা ইনকাম গরি দিম। ও, বদ্দা, দোয়া গরো, দোয়া গরো, আব্বা ভালা অই যাইবো তাড়াতাড়ি। ও বা, আঁই কিনা ফাইন্না শরীর লই হনো মতে চইলতে নিজে চইলতে বাঘর দূরে দূরে। তাছাড়া জানো তো হানা ফানিও হম হাই। আর কিছুদিন ধরি আঁর ফিছদি অবুক কিডনির সাইডদি ফল্লার ton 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 পেশাব, পেশাব গরি ন ফারি, পেশাব গইত্তে হষ্ট। ও বা, আঁই কিডনি দিলে আঁই নিজে বাঁচিম না, ও বা, আঁত্তুন তো বাঁচা ফরিবো। বুইজ্জো না, তোঁয়ারে ন হইদ্দে, তুঁই হষ্ট ফাইবা বুলি। বেতাল্লাই ঘুম যাই ন ফারি। অসুবিধা নাই, অসুবিধা নাই। আঁর ছোড মাইয়া রেশমি আছে তো। ও রেশমি, ও মা, তুই আঁরে উগ্গুয়া কিডনি দে, কারণ তুই আঁরে বেশি দেইখতে পারস তো, তোর কিডনি দিলে আঁই উয়ারে ভালা অই যাইবো। বাবা, উয়ারে ভালা অইবা না, অনরে দেইত ফারিম, বেগ্গুন ঠিক আছে। তবে আঁই মাইয়াফুয়া মানুষ, আঁর এক্কান ভবিষ্যৎ অইবো ফরর ঘরত, অনর ঘরর মাঝে আর হউয়ান দিন থাইক্কুম, অনে তো আঁরে একদিন না একদিন ফরর ঘরত দিবা। তে যদি ফরর ঘরত যাইয়েরে কিডনি উগ্গুয়া ন থাকিলে তো আঁই এব্বার হাম হরজ গরি ন ফাইজ্জুম, সংসার গরি ন ফাইজ্জুম। তো ফরর ফুয়া ইবা কি ইতার ঘরর মাঝে আঁরে রাইবো না, লাইত্তা মারি দুঁরাই দিবো। তো আঁই হার হাঁছে যাইয়ুম, অনেও অসুস্থ মানুষ, হউয়ান দিন বাঁচর। ন হাঁদিস, আবা, ইতে উডন্তি বয়স তো। তুই আর কেউরে হও না, ইতে উডন্তি বয়স। না, আর খারাপ অইয়ো। আজি তোর তো ডর লাগছে রে, বুঝছি। ঠিক আছে। তোর ওর বাড়িত কিছু হইলো তো তোরে? আচ্ছা, অসুবিধা নেই। হ্যাঁ, তোর মা আছে তো? তোর মা দিবো যে রে, তোর মা, দেখবি। তুই তোঁয়ার উগ্গুয়া কিডনি আঁরে দিও নি, আঁই আর তুই হন উগ্গুয়া উগ্গুয়া লইয়েরে চইত্তো। ইয়া, তুই তো জানো, আঁর বাইচ্চা হাইচ্চা এগিন বউত হষ্ট গরি অইয়্যি। হ্যাঁ, সিজার অপারেশন টপারেশন গরাইয়েনে, হনো মতে গরিয়েনে, ইয়া গইজ্জি, বাইর গইজ্জি, তারারে বড় গইজ্জি। ফিছদি ইঞ্জেকশন যিবা মাইজ্জি, ইবা বেশি ক্ষতি গরি ফেলাইয়্যে। আর আরেগ্গুয়া হতা, আঁই যদি তোঁয়ারে উগ্গুয়া কিডনি দি ফেলাই, তুই তো মরি যাইবা গই। হদিন ফরে মরি যাইলে গই, আঁই উগ্গুয়া কিডনি লই 2 দিনও তো টিকতাম ন। তুইও মরি যাইবা গই, আঁইও যদি ন থাই, আঁর ফুয়া চাইগিনরে। আব্বা, কি দে? হ্যাঁ? আব্বা, কি দে? ফুত, আইস্যস না তুই? আচ্ছা, বাবা। আই, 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 ভালা, আঁর ছোড ফুয়া আইস্যে। আঁর তো আর হনো টেনশন গরন ফইত্তো ন। আঁর তো আর হনো টেনশন। আরিয়া, বাবা। ফুত। বাবা। আঁর কিডনি দুনো ড্যামেজ অই গেইয়ে, বুঝছস না? ও, তোরে আঁই স্বপ্ন দেখিদ্দে, তোরে আঁই ডাক্তার বানাইয়্যুম। এহন তাল্লাই মেডিকেলত ভর্তি গরাই দিলাম, জি আব্বা। কিন্তু আবার যে, হ্যাঁ, হঠাৎ গরি আঁর কিডনি দুনো নষ্ট অই গেইয়ে। হ্যাঁ? আঁর তো এহন কিডনি উগ্গুয়া ফাল্টান ফরে। তোর বদ্দাও ডরার, তোর বইনেও ডরার, তোর মাও ডরার। তুই তো ডাক্তার মানুষ, তুই তো ডাক্তার অইতে যাস, তুই তো ডরাতি না। তোর কিডনি আঁরে দিয়েরে আগে আঁরে বাঁচা। দে। আঁর পরিবারর বেগ্গুনরে বাঁচাই। আব্বা, আঁই অনরে কিডনি কেনগরি দিয়ুম? আঁই মাত্র মেডিকেল কলেজত ভর্তি অইলাম। আঁর বউত সময় বাকি আছে। লেহাফরা, ভবিষ্যৎ বেগ্গিন ফরি আছে। আঁই উগ্গুয়া কিডনি দিলে কেনগরি বাঁইচ্চুম? আঁই তো আধা ফরান ন যাইয়ুম গই। ও, হ্যাঁ, না। তাইলে তোরা ন দিবি দে, আচ্ছা। বুঝছি, বুঝছি, বুঝছি। আব্বা। ভালা থাইস তোরা। বাইরে তো না, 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 কিনন ফইত্তো না। আঁর একমাত্র আঁর প্রাণপ্রিয় আঁর ভাইনে আছে। যে ভাইনে আঁরে ওই শামিমে আঁরে বাপ ডাকে যে, ইয়ান ইতে পছন্দ ন গরে। ইতে হয়তো কেউ তোঁয়ারে বাপও ডাইতে দিল, কেউ মামাও ডাইকতো ন। আর শুধু আঁই ডাকিম নে মামা, আর আঁর ভাই বইন অক্কলে তোঁয়ারে বাপ ডাইবো। বাপ, ইতে আঁল্লাই বুলিয়ারে ইতে নিজর জান দি ফেলাইবো। সিনে হাডি, দরকার অইলে কিডনি, ইতার লিভার, ইতা যা যা আছে বেডি দিবো। আঁর ভাই নাই দিল। আঁর ভাই দিল। আর রে, আবার রে। তোমার তুই নাই, এটা নাই। হতায় হতায় কি আঁর ভাই? আবার রে। আর তো ভাই রে। ওই আঁর কিডনি নষ্ট অই গিয়ে। কিডনি নষ্ট অই গিয়ে, তোঁয়ারে বেশি গরি তো হই যায়। তুঁই ফানি হঅ বেশ বেশ, তুঁই তো ফানি ন হঅ। কিডনি রোগী অলে অনে আর ফানি হাইতে পাইত্তো ন। অনে সারাদিনে 200 ml funny হাইতে হইয়ে ডাক্তার। আবার রে, এরে তোর ভাই বইন অক্কলরে হই, তোর মামিরেও হই। আঁরে উগ্গা কিডনি দিতে। উগ্গা কিডনি দিলে, উগ্গা কিডনি দি মানুষ বাঁচে যায়। দুয়া কিডনি ন লাগে। তারা বেগ্গুন ডরাই গিয়ে, ঘাবড়াই গিয়ে। উগ্গা ডনাটা দেবে না, ফরান ওই চুলার আগা। হ্যাঁ, হ্যাঁ। আঁই তোরারে হই দি ন নে। একমাত্র আঁরে কিডনি দি বাঁচাইবো যে আঁর ভাইরে। আঁর ভাইরে একমাত্র আঁরে বেশি দেইতে। অ ভাইরে। হনো সমস্যা নাই, অমো। তুঁই আঁরে টিঁয়া 10 লাখ দঅ নি, আঁই কিডনি হডে বেচে চাই, একটু যাইয়েরে তোঁয়ারে আর যিয়ত ফাই, ইয়ত লই যাইয়েরে অপারেশন গরাই কিডনি বদলাবা লাইবো, হনো সমস্যা নাই। হউয়া, উগ্গা হারাফ অইলে দুনু হারাফ অই গিয়ে। আর দুনু হারাফ অই গিয়ে। আর মনে হয় মোর হনে কিডনি বেড়া গুতা মাইজ্জে বল্লা তোঁয়ার। না, না, গুতা ন মারে বাদি। ইন অটোমেটিক কিডনি হারাফ অইলে অন্তরে, দুয়াই অন্তরে মানুষ হারাফ অই যাবে। আচ্ছা। আর কিডনি উগ্গা দিয়েরে মানুষ। আঁই চাই যে তোত্তুন উগ্গা কিডনি লইয়েরে আঁই ভালা অইতাম ভাই। কি? আঁত্তু কিডনি দিতাম? আঁই কিডনি হডে ফাইয়ুম? আঁই এনগরি গনগরি আতে উতে চাই কি আঁত্তু কিডনি নাই তো। এই নাই তো তোত্তু মনে অয়। কেউ আতাইয়েরে চাইয়েরে, ইতাত্তু কিডনি আছে হইতাম। আর তোত্তু আছে ভাইরে। আঁই জানি তো, তোত্তু দুয়া কিডনি আছে, ইন্দি উগ্গা, উন্দি উগ্গা। উগ্গা অনে সব ইয়ার মেডিকেলত চললে, তোরে ভর্তি গরাই, তোরে পরীক্ষা গরাই, তোত্তু উগ্গা কিডনি আছে। দে, ভাই না, দে। ও, মুই ইয়ান উগ্গা হতা হতা না, হ্যাঁ, আঁর কিডনি, আঁত্তু যদি কিডনি আছে, এরি মনে করো, আঁত্তু কিডনি আছে। হ্যাঁ। এত্তু যদি কিডনি উগ্গা দি ফেলাইলে, আঁর মূল্য করতে, আঁত্তু কিন্তু কুন্দা অই ন যাইবো, হ্যাঁ? ওবা, তোর মন লাগবে না, তোর এক্কানা শরীরত কুন্দা অইতে, তোর কি অসুবিধা আছে? অসুবিধা বলতে বাজি, এই তুঁই নইলে এক্কানা আগে মরি যাইবা গই দেরি। তুঁই দুনিয়াত হম লুচ্চাই গইজ্জো ন, বউত লুচ্চাই ন গরো, হ্যাঁ? দুলানি তারা তোঁয়াত্তু বাঁচি চাইছে নে কিয়া? কিন্তু আঁই জানি বেগ্গিন। ইয়ে তোঁয়ারে আঁই চিন্তা গরি, তুঁই যদি তাড়াতাড়ি মরি যাও গই, লড়ফড়া ন ফরিবো। কি হম ইয়া ভালা ন অইবো? অ বদ্দা, হানে হানে কি হদ্দে ভালা? বার শরীর এক্কান ঠিক নাই। ও ভাইনে। তোরা আঁরে বেগ্গুনে ভালোবাসো। আঁরে কেউ ভালো ন বাসো আসলে। আঁর টিঁয়া ফইসা সম্পত্তি ইনর লাই তোরা আঁরে ভালোবাসো। না, না, অমো। আচ্ছা, আর ধরা গরু আছে যে ইবার মাঝে ইবার কিডনি নাই। এই, হালার ফালা, তুই এডে কিয়ল্লা আইস্যস তোরা আবার? এই, না, আঁরা অইলাম তো ফ্যামিলির কথাবার্তা চলের দে। আঁর মতুন এডে কিডনি নষ্ট অই গেছে, কিয়ল্লা? যা, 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 বাদ দে। শরীর তো গন্ধ অইতাছে, যা বাইরে। তারা হাড় তো কিয়ল্লা বকার দাব্বা? আবার। ন মাতিস, শুনো। আঁরে তো আঁর বউ, ফুয়া, মাইয়া, মাইয়া জামাই, আঁর ভাইনে দিচ্ছে, বেগ্গুন আঁরে দেইত্তে রে। আঁই তো এহন মৃত্যুর পথযাত্রী, আঁর মরণর সময়। আঁর বউ, ফুয়া, মাইয়া, মাইয়া জামাই, আঁর ভাইনে, ইতারাত্তুন এক ফোঁটা ফানি চাই। মানে, আঁই তো আঁর কিডনি, কি উগ্গা কিডনি লাই বুলি, আঁই তো মরি যাইয়ুম। আঁই তারারে হই দে, তোরাত্তুন উগ্গা কিডনি আঁরে দিয়েরে, আঁরে অন্তত বাঁচা। আঁরে বাঁচাইলে আঁই তোরারে আবার আগের মতো ফিরি চাইয়ুম। আঁই আবার আঁর সংসাররে সুন্দর গরি চাইয়ুম। আব্বা। কিন্তু আঁর ফুয়া, ভাই, আঁর নিজর বউ, আঁর ভাইরে, যারা আঁর এত বেশি আপন, ইতারা কেউ আঁরে হুনে না। তুই যত তাড়াতাড়ি মরি যাগই, তত তাড়াতাড়ি আঁরা শান্তি পাই। আব্বা, কিডনি লাগবো? কয়টা কিডনি লাগবো? হ্যাঁ? কয়টা লাগবো? আমি। হ্যাঁ। তুই আঁরে কিডনি দিবি দে? কেন দিব না আব্বা? হ্যাঁ? পয়দার পরে তো আপনি দেখছি, মারে দেখছি। কিন্তু যে মানে গর্ভধারিণী, হ্যারে দেখি না। যে জন্মদাতা, হ্যারেও দেখি না। হ্যাঁ, দেখতে কিরকম, কি কালার ছিল, কিচ্ছু জানি না। পয়দার পর তো আপনারে দেখছি। আরে আপনি তো মানে কান্দে লইয়া ঘুরছিলেন ছোটবেলায়, কত কিছু কিনে দিছেন, যেটা কিনা আমার জন্মদাতা পিতাও দিত না থাকলে। আরে আমারে এত কিছু করে দিছেন, আপনি খাওয়াইছেন, পড়াইছেন। তা আপনি তো এটা আমার কাছে প্রাপ্য আব্বা, আপনি বলবেন না তো কে পাইবো? ও স্বামী, তুই তো আঁর কেউ না, তোর লগে তো আঁর কোনো রক্তের সম্পর্ক নাই, তোর লগে তো আঁর অন্য কোনো সম্পর্ক নাই। যার লগে আঁর রক্তের সম্পর্ক, যার লগে আঁর নাড়ির টান, ইতারা বেগ্গুনে একে একে আঁরে প্রত্যাখ্যান করছে। আমি আপনারে কিডনি দিব, কিন্তু তার আগে একটা শর্ত আছে। শর্ত? হ্যাঁ। কি শর্ত? কি শর্ত বাবা? কি শর্ত? আমি আপনারে মন খুলে আব্বা ডাকতে চাই, এই অনুমতিটা দিবেন, আর কিচ্ছু চাই না, দিবেন? বাবা, আব্বা।